Bike tei iko malkhung dada sidak thuthai laiwi khoroktham sak dukhu mankha. Hoja kwrwi wngwi doui chalokmani bai tei traffic police rokni saktharmung kwrwini bai hasteo salbrumno deramani patimungrok thakphlaiwi mangpli kasui tongo. Abo hai kheno pha salni phung damchisao Koromchara thanao khopjak Medabari amchaio Bishalgarhni wngwi Pulsar NS 60 modelni number kwrwi khungsa bike doui chalokjakni bai Medabari amchaio phaikheno kubun bwkhaktwi phainai Boxanagarni khungsa iko malkhung dadak sidak thutai laikha. Malkhung bai bike dadak sidak thutai laima bai bike lamani uriwi thangkha. Yagulo bike chaloknai tei uklogo kasajak khoroknwi belai kheno sak dukhu mankha. Malkhung tei bike dadak sidak thutai laimani khorang khnawi amchaini lukurok phaiwi puila borokno phiyogwi sakham nogo twlangwi thangkha. Sak nainai Sem Debbarma khoroktamno sak naimani yagulo belai khe sak dukhu manmani bai Rinki Debno Hapania sakham nogo sewi rohorkha tei bike chaloknai Sobus Miano GB sakham nogo sewi rohorkha. Patima bai bike chaloknai tei bike o kasajak belai kheno sak dukhu mankha hwnwi koktwma sai mankha. Kubun bwkhago malkhungo tongnai malkhung chaloknaini bihik Rinki Deb kisa sak dukhu mankha. Patimano twiwi Koromchara thanani police naitugmungo ongkhorjak. এর মধ্যে একজনের নাম হলো সুজন মিয়া, 22 বছর, আর একজন সবুজ মিয়া, 18 বছর, আর একজন হচ্ছে বুলটি রানী দেব। তো প্যাসেঞ্জার আসলো। আর এদের মধ্যে বুলটি রানী দেব হেড ইঞ্জুরি আছে, তার জন্য তাকে হাঁপানিয়াতে রেফার করা হয়েছে। আর একজন হচ্ছে সুজন, সুজনও মোটামুটি ইন্টারনাল ইঞ্জুরি আছে চেস্ট, বুকের মধ্যে, তার জন্য তাকেও জিবিতে রেফার করা হয়েছে। আর আরেকজন মাইনর ইঞ্জুরি হসপিটালে আছে আপাতত। গাড়িতে ছিল কারা? গাড়িতে ছিল বুলটি রানী দেব, আর বাকি দুজন ছিল বাইকওয়ালা, সবুজ আর ইয়ে, সুজন। তখন এই মাত্তাবাড়ি আপের উপরে ইকুটা ওভারটেক করছে আরেকটা গাড়ি, আরেকটা এই বুলেরো গাড়ি ওভারটেক করে ডাইরেক্ট মারা দিচ্ছে বাইকটার মধ্যে। বাইকের সাইড ঠিক আছে, কিন্তু ইকুর সাইড হলো লং, ইকুর সাইড হলো লং। তারপরে এই যে রুগীরা পড়ে রয়েছে পেশেন্ট, তারারে খুব সিরিয়াস অবস্থা। হ্যাঁ, আর তিনজনে একটু কমা বেশি, আর একজনের একটু সিরিয়াস অবস্থাটা, বাঁচে না না বাঁচে বিশ্বাস নাই। এই বাইকের মধ্যে কতজন ছিল? বাইকের মধ্যে ছিল দুইজন। তারা কোন জায়গা? রহিমপুর। কোন জায়গা থেকে আইতে লাগছিল? তারা এই রুকিয়ার থেকে আইতে লাগছিল, রুকিয়ার থেকে। ওই ইকো গাড়িটা কি আটক করতে পারছে কিনা? না, না, ইকো গাড়িটা আমরা পাঠাইছি, ইকো গাড়িটা তো আসলো, পেশেন্ট আসলো, মানে ইনজুর্ড হয়েছে, এই যে গাড়িটা অ্যাক্সিডেন্ট হয়েছে এই গাড়িটা দিয়ে পাঠাইছি বক্সনগর হসপিটালে। নাম্বারটা জানতে পারছেন নি? না, না, নাম্বার জানতে পারছি না, তাড়াতাড়ি পাঠাই দিছি। কোন জায়গা থেকে এসেছে? কি এর সাথে? তোমরা কি বাইকে ছিলা না গাড়িতে? বাইকে। কই যাইতে লাগছিলা? বক্সনগর একটা। বাড়ি কোন জায়গা? নাম? আরেকজন? হ্যাঁ? কতজন আছিলা বাইকের মধ্যে? তিনজন। ওর নাম কিতা? সুজন মিয়া। তোমার নাম? সুজন মিয়া। কই থেকে আইতে লাগছিলা? কৃষ্ণনগর।